410 บาท คณะ ฮะ สายแม่แดงบ้านอิหยังเนี่ย หาดสวรรค์บ่ ทำให้จักคนนี่นะ ฮะ นั่นนะครับ ไปนี่ เข้ามาเด้อครับ มีซองอะไร บ่มีซองก็ถือปัจจัยเข้ามาเลย ร่วมกัน เป็นวัด เป็นวัด เข้ามา เข้ามา จักหน่อย วัดมหาชัยนี่เป็นวัดที่สำคัญ เป็นวัดที่สำคัญในคณะสงฆ์คณะธรรมยุต เป็นหยังจั่งสำคัญ เป็นวัดแรกของคณะสงฆ์ธรรมยุตมณฑลอุดรธานี วัดป่าธรรมวิเวก 1,000 บาท ขออนุโมทนาสาธุ วัดแรกคือท่านพระอาจารย์แสง นี่มณฑลเพิ่นอยู่นี่ พระอาจารย์แสงธรรมธีโร คณะธรรมยุตนี่รัชกาลที่ 4 เป็นผู้ตั้ง แต่ก่อนคณะสงฆ์มีนิกายเดียว ที่นี่คณะธรรมยุตรัชกาลที่ 4 ผู้ตั้ง พระอาจารย์แสงนี่เป็นคนจังหวัดเลย ไปบวชอยู่ที่กรุงเทพฯ พอได้บวชญาติเป็นคณะธรรมยุตแล้วนี่ เจ้าเมืองหนองบัวนี่ จำบ่ได้ สมัยนั้นเป็นกมุทราไสยไปจั่งซี้ละ ข้อยจำบ่ได้ เลยนิมนต์หลวงปู่แสง พระอาจารย์แสงนี่ มาจำพรรษาอยู่วัดธาตุ คือวัดมหาชัยเฮาปัจจุบันนี่แหละ เมื่อมาอยู่วัดมหาชัยแล้ว เพิ่นได้ให้การอุปสมบท ก็คือเจ้าคุณพระธรรมเจดีย์ จุ่ม พันธุโน ไล่ชื่อมานี่บ่ทันฮู้จักจักคน พระธรรมเจดีย์ จุ่ม พันธุโน เป็นผู้ใดบัดนี้ เป็นอุปัชฌาย์ผู้บวชให้หลวงปู่ขาว หลวงปู่ฟั่น ดังนั้นถือว่าวัดมหาชัยนี่เป็นต้นสังกัดของคณะธรรมยุตยุคต้นก็ว่าได้ ดังนั้นการที่เฮาเดินทางมาถือว่ามากราบมาไหว้บูรพาจารย์ วัดธรรมาวาส 1,520 บาท ขออนุโมทนา นี่เห็นบ่ อ่านเขาจะบอกกันโมทนาคือเก่าเลยเนาะ มาเด้อ เบิดแล้วบ่ คือนั่งมิดซีรีแท้ บ่มา ข้อยสิให้เขาเจ้าถือขันไปได้อีกจักหน่อยนี่ วัดแรกแหกหมานเด้อ ทำบุญวัดมหาชัย จากนี้ก็จะไปวัดป่าภูกระแต เดี๋ยวสิให้อาจารย์อภินันท์ถือขันไป จั่งสิหมาน เพิ่นหมานอยู่แต่เก่า วัดป่าภูกระแต วัดที่สามก็สิวัดพิสารรัญญาวาส ไปพักรับประทานอาหารกลางวันอยู่หั่น จากหั่นก็สิไปวัดป่าศิลาวาส บ้านดิไซอ่อน จากนั้นก็สิมาหลวงปู่บุญมา วัดป่าสุขเกษม แล้วก็ไปยุติลงที่วัดป่าโนนสงเปื่อย หลวงพ่อตูบ อันนั้นก็มื้อนี้เฮาเป็นบุญใหญ่ที่เฮาสิได้ไปกราบไปไหว้พ่อแม่ครูบาอาจารย์ พระเจ้าพระสงฆ์ ซึ่งเป็นเนื้อนาบุญ ขณะนี้ก็เป็นวัดที่หนึ่ง วัดแรกที่เฮามาจุดร่วมพลกันก่อนที่เฮาสิขับเคลื่อนเดินทางไปแสวงบุญตลอดทั้งวันมื้อนี้ เพิ่นว่าบ่เอาหลายคือเก่า เก้าวัดคือเก่า ของเฮามันขบวนใหญ่ กว่าสิไปครบเก้าวัดนี่ มันค่ำ แล้วก็แม่ออกไปก็เมื่อยโพด เลยแบ่งเป็นสามสาย มื้อนี้ก็เป็นสายที่หนึ่ง จากนั้นก็สิมีสายที่สอง สายที่สาม เป็นลำดับไป นิมนต์ครับผม พระสงฆ์เดินทางมาถึงแล้ว ขอนิมนต์ด้านบน ด้านบนศาลารับรองของวัดมหาชัย ศรัทธาญาติธรรมก็เข้ามานั่งข้างในพี้เด้อ เข้ามานั่งข้างในศาลา เข้ามานั่งข้างในศาลา มื้อนี้เฮามีใจอันเป็นกุศลแล้ว ใจอันเป็นกุศลแล้ว บ่มีแนวยากนะ บ่มีแนวยาก คนมีบุญนี่บ่มีแนวยากนะ คนบ่มีบุญนี่มีแต่แนวยากนะ ถ้วยอยู่ครัวก็ยาก เฮือนก็ยาก ไฮ่ก็ยาก นาก็ยาก มันอยู่ของมันดีๆ อยู่ ฮอดมื้อที่ไปเอาบุญ เดี๋ยวไปถ้วยกองเจ๊งเป้งอยู่ โอ้ย บ่ได้ไปดอก ล้างถ้วยซะก่อนมื้อนี้นะ ล้างถ้วยซะก่อน มื้อนี้ตั้งใจสิไปเอาบุญนัดหมู่แล้ว โอ้ย ฝนตก 3 มื้อแล้ว มื้อนี้ซักผ้าซะก่อน เห็นแดดอยากซักผ้า เลยบ่มีบุญ บุญบ่ฮอดซ้ำนะ อันนี้เฮาบ่เห็นอุปสรรคหยัง ผ้าก็ไว้หั่นล่ะ คันมันบ่แห้งก็ไปร้านซักอบรีดก็ได้ดอกนะ 120 บาทใส่ได้เลยนะ มื้อนี้มาเอาบุญซะก่อนนะ มันแย่โพด บอกหยับก็บ่อยากหยับ อีเว้ายากแท้ ผู้ไทเมียงหนองบัวนี่ก็ได้ ฮะ หยับขึ้นมา หยับขึ้นมาหาข่อย เจ้านี่นั่งอยู่หน้าข่อยนี่ หยับขึ้นมาฮอดเพียง หยับขึ้นมา อาจารย์อภินันท์บอกว่าผู้ใดเว้ายากๆ มันสิบ่ถืกเลข ว่าซั่น อันเพิ่นว่าเด้ ข่อยบ่เกี่ยว วัดโพธิ์ชัยสิริมงคลบ้านเราโพธิ์ชัย 500 บาท ขออนุโมทนา เอาหยับมาพี้ แม่ หยับมาพี้ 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 เออ หยับมา เออ บ่ต้องย้านดอก รับประกัน พระเพิ่นเห็นแม่ออก เพิ่นบ่เหยียบแล้วกัน เพิ่นสิหลีกคือกันล่ะ เออ อย่าไปนั่งขวางทาง มันคะล่ำ มันคะล่ำ เออ ไม่ ลุกยากก็ซ่างล่ะ ไผบอกอยากนั่งบ่เป็นหม่อง คันนั่งเป็นหม่องมันจะได้ลุกดู๋ซะบ่ เออ คันเอิ้นมานั่งทางหน้าล่ะ นั่งเจาะล่ะ มันก็ได้เอิ้นลุกสองเทื่อสามเทื่อ สมน้ำหน้าตื่มพุ้นแหล้ว เออ ยามบอกให้นั่งเป็นระเบียบ บ่อยากนั่งหลาย อันกับซุมมันจอดรถน่ะ อย่าไปจอดขวางทางเด้อ อย่าไปจอดขวางทางเด้อล่ะ จอด บัดนี้เขาเอิ้นรถป้ายทะเบียน โอ้ย สมน้ำหน้าแน่ นั่งก็บ่เป็นสุข กินโรงทานคาบคาปากเลย แล่นไปย้ายรถเจ้าของ เออ เออ นั่นแหล้ว บอกหยับมานั่งทางหน้าล่ะ ไปนั่งทางหลัง เพิ่นเอิ้น เพิ่นว่าเจ้าของเฒ่า หยับยาก ฮ้ายตื่มตั๊ว เออ เออ หยับมา หยับมา ข่อยบ่ได้ฮ้ายเด้อ ข่อยเว้าใส่ไมค์ มันเลยเสียงดัง นะ ข่อยบ่ได้ฮ้ายดอก นะ ผู้ใดร่วมจตุปัจจัยแล้วก็มาพี้เด้อ มา เอาบ่หลายดอก แต่ว่าคันขาดหมื่น หลวงพ่ออำเภอว่าเพิ่นสิปิดประตูไว้ก่อน เออ เออ ตามกำลังศรัทธาล่ะ เออ อีกจักหน่อยก่อนครับ ถ่าจักหน่อยก่อน ถ่า เดี๋ยวนี้จักโมงแล้วนี่ จักโมงแล้ว นัดกันจักโมง 9 โมงครึ่ง ห้วย 8 โมง 49 หนึ่ง เฮ็ดจั่งใดมันจั่งสิเคิ่งให้ โอ้ย แต่กุดจับกำลังสิมา กำลังแวะซื้อปิ้งไก่มากินเพลอยู่ไสบุนะ ถ่าจักหน่อย ถ่าญาติธรรมเฮา อย่าไปนั่งตากแดดเด้อ ทางพี้ก็มีอยู่ ไปนั่งตากแดด ปฏิบัติมันฮ้อน ซ่อยบ่ได้เด้ มานั่งทางเย็นๆ พี้ก็ได้ เดี๋ยวนี้วัดมหาชัยเฮาก็มีหลวงปู่มี หลวงปู่มหามี เป็นพระมหาเถระ ผู้ใหญ่ของชาวจังหวัดหนองบัวลำภู เมตตามาเป็นประมุขประธานแล้ว หนองบัวลำภูเฮาก็มีผู้ใหญ่สุด อาวุโสสูงสุดก็หลวงปู่บุญมา สุชีโว เป็นพระผู้มีกลางพรรษาสูงสุดของจังหวัดหนองบัวลำภู จากนั้นรูปที่สองก็หลวงปู่คำแปง คุณชิ วัดป่าหนองบัวคำแสน องค์ที่สามก็เป็นหลวงปู่มหามี วัดมหาชัยของเฮานี่ล่ะ เป็นพระมหาเถระ องค์ที่สี่นี่สิแม่นหลวงปู่บุญขัน วัดสิริสารวัน องค์ที่ห้าก็เป็นหลวงปู่บุญจันทร์ กุดฉิม เออ บ่อ่านดอก ยอดบ่ทันงาม เอามา เอามา เอาเข้ามา เอาปัจจัยเส้นนี้ เอาซองขึ้นมา เขียนบ่ล่ะ วัดป่าสามัคคีธรรม บ้านโศกบ่นี่ คันว่าโสดก็บ่แม่น เจ้าคือบ่ตอบข้อยแน่ บ้านอีหยังนี่ โศกม่วง โศกจั่งใดคือมีหัวพร้อมนะ โศกม่วง โนนสัง 620 บาท สาธุ ฮะ ขันไปยัง สิไปแผ่บ่ เออ ห้อยบ่ให้แล้วนี่ขันข่อยเนาะ เอาขันใหม่ไป เออ ตัว ไปมันๆ เด้อ ไปบ่เต็มขันจะขึ้นมาเด้อ ไปบ่เต็มขันไปย่างนำข้างหนองพร้อมพุ้นน่ะ เขากำลังแล่นออกกำลังกาย เออ ย่างเข้าตลาดแม่ทันยังนะ เอามาเด้อ แม่ออกเข้ามาข้างใน หลวงพ่ออำเภอจัดถ่าแต่มื้อวานนี่ มานั่งให้เพิ่นชื่นใจเลย ได้ยินว่า เข้ามา เข้ามานั่งข้างใน มื้อนี้ได้ยินว่าวัดดอนหานเพิ่นตำบักหุ่งสู่กินอยู่ดอก แม่นบ่ เป็นหยังอันแม่ออกขึ้นมาพี้เบิดบัดนี้ ผู้ใดเฝ้าหม้อก๋วยเตี๋ยวมันสิบ่ไหม้หม้อติ อ๋อ ก๋วยเตี๋ยวครูบาพิรัตน์อีก 100 ถ้วยไปถ่าอยู่วัดพิสารแล้วเนาะ สาธุ เนี่ยไปทางนี้ไป เข้ามา เข้ามา ย่ำ เข้ามาพี้ก็ได้นี่ แถวหนึ่ง ย้ายไปอันนั้น ไปวัดที่สองที่สามเฮากะรวบรวมปัจจัยกันก่อนลงรถโลด ผู้ละ 5 10 รวบรวมปัจจัยไว้ มันจั่งบ่ได้รวมกันยาก ก่อนสิลงรถ รวมปัจจัยกัน รวมปัจจัยกันแล้วก็เอาลงมาก็เอาไปรวมกัน มันจั่งแล้วง่าย เฮาก็จะได้รับฟังโอวาทครูบาอาจารย์ เพิ่นสิเว้าอิหยัง เฮามาเอาบุญ ทานพร้อม ศีลเฮาก็มีแล้วล่ะ กายวาจาใจของเฮาบริสุทธิ์บริบูรณ์แล้ว แล้วนี่เฮาก็มาได้ยินได้ฟัง เป็นหยังเฮาจึงต้องไปกราบคารวะ ฟังเบิ่งซื่อ คารวะ คารวะ อิหยังคารวะ ขอขมา เป็นหยังเฮาต้องไปขอขมาเพิ่น เป็นหยังเฮาต้องไปขอขมาเพิ่น เฮาบ่ได้มีโทษมีภัยอิหยังกับครูบาอาจารย์ดอก แต่ว่ามันเป็นประเพณีอันดีงาม และก็เป็นหลักธรรมคำสอนของพระพุทธศาสนา ใน เฮาไปวัดเฮาได้รับพรคุมื้อน่ะ หางให้พรน่ะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน มื้อนี้เฮาก็จะได้ยินเบิดมื้อล่ะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แปลว่า ผู้สิได้มีพรทั้งสี่ประการ คือเป็นผู้มีอายุยืน เป็นผู้มีวรรณะผ่องใส มีเป็นสุขภาพกายใจแข็งแรง ต้องเป็นผู้มีความปกติอ่อนน้อมถ่อมตน พระพุทธศาสนาสอนว่าจั่งซั้น นี่ล่ะ การเฮาไปกราบไปไหว้ครูบาอาจารย์ คือแสดงความเคารพคารวะต่อผู้ใหญ่ ต่อเพิ่นผู้มีศีลมีธรรม เฮาก็สิเป็นผู้เจริญในพร เพื่อเป็นผู้มีอายุยืน ยืนจนได้ฮอดปีหน้าได้มาเอาบุญใหม่ ยืนไปอีกปีต่อไปจนได้ฮอด 100 พุ้นล่ะ นั่นล่ะเป็นผู้มีอายุยืน เป็นผู้มีวรรณะผ่องใส มามื้อนี้ก็หน้าตาสดชื่นแจ่มใส ปานมาถืกฝนใหม่พุ้นล่ะ มีแต่ผู้สดชื่นแจ่มใส มีแต่ผู้หน้าตาอิ่มบุญ ไคอยู่ดอก โรงทานวัดมหาชัยเพิ่นบ่ไปหุ้มปานใด บ่ได้ไปอันหุ้มปานใด แต่งตัวมางามๆ ลางคนฮอดบ่ได้นอนสิไปเอาบุญว่าซั่น แต่งผมแต่ตี 3 แต่งหน้าฮอดซอดแจ้ง ฮอดบ่ได้ไปจังหัน ขึ้นรถแล้วไปฮอดหม่องวัดเพิ่นแล้วไปหุ้มโรงทานบาดนี่นะ เสื้อขาวๆ จนว่าอ๋อเบิด บ่ทาเด้อ อย่าให้ได้ถ่ายรูปไปเด้อ ข้อยเอากล้องมานำอยู่เด้ ตากล้องข้อยอยู่ไส วัดใดมีโรงทานไปจอบลักถ่ายรูปแม่ออกไว้นะ แม่ออกบ้านไหน แต่งตัวงามๆ เนี่ย ตัวดีเลย แต่งตัวงามๆ เนี่ยนะ เอาขึ้นไปเทิงรถ ก็สิฮอดยามมื้อแลงบูดใส่รถเขาซ้ำบัดเนี่ยนะ อย่าไปหาเฮ็ดเด้อ กินพออิ่มปากอิ่มท้องก็เอาละ เอาแต่บุญเนื้อก็พอแล้วนะ บ่ต้องเอาไปฝากดอก ขนมข้าวต้มหลาน ไผบอกมันนอนตื่นสวย บ่มาเอาบุญนำ บ่ต้องให้มันกินหัวมันล่ะ เฮากินแต่เฮาก็พอแล้วมื้อนี้ เอาแต่บุญเมียไปฝาก เฮ็ดจั่งใดเอาบุญเมียไปฝาก กลับไปฮอดบ้าน เขาถาม ไปหยังล่ะเฒ่านี้มื้อนี้ โอ้ย ไปเอาบุญ ยิ้มใส่ ยิ้มใส่โลด คือจั่งหลวงพ่อเสริมว่าไปเห็นผัวเมียเมาเหล้า อมน้ำไว้โลด มื้อนี้บ่ด่า มื้อนี้เอาบุญ สิรักษาบุญจนว่าฮอดมื้ออื่น ว่าจั่งซี้โลด เบิดไป เบิดไปมันบ่ทันพอหมื่นเด้ เหลียวเบิ่งยอดว่าหั่น เดี๋ยวได้อัดประตูไว้อีหลีติ อัดประตูไว้อีหลีติ ร่วมบุญกัน เพิ่นว่าเพาะนี่ เพิ่นเอาขันไปให้เพาะ แปลว่าอีหยังเพาะนี่ เพิ่นว่าศัพท์โบราณมันม่วนเลยเพาะ เพาะแล้วมันสิงอก มันสิเงย มันสิงาม เอามาเพาะมาโมทนานำเพิ่น ให้มันงอก ให้มันเงย ให้มันงามขึ้น ก็คือจั่งชีวิตของเฮาหั่นล่ะ เฮามาทำบุญแล้วชีวิตเฮาก็สิเจริญรุ่งเรือง ผู้ค้าผู้ขายหงายมือก็มีกำไร ผู้เฮ็ดนาก็ข้าวเต็มนา ข้าวเต็มนา นั่นแหละความหมาย งอกเงยงาม จากการทำบุญ รวบรวมมาเด้อ ถ้ากุดจับจักหน่อยหนึ่ง กุดจับกำลังเดินทางมาใกล้สิถึงแล้ว พร้อมถ้าครูบาอาจารย์ซะก่อน เอา มันคือบ่ทันเต็มขัน โอ้ย บ่ทันหมาน เดี๋ยวให้ครูบาพี่นั่นไปรอบสอง บาตรใหญ่ไปโลด เอา นับ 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 มื้อนี้เฮาก็หกวัดด้วยกัน ล้วนแต่เป็นพ่อแม่ครูบาอาจารย์ที่มีความเคารพนับถือทั้งนั้นล่ะ หลวงพ่อทองพูน หลวงพ่อพะเยา หลวงปู่บุญมา หลวงพ่อเจ้าคุณเจ้าคณะจังหวัด หลวงพ่อตูบ เฮาเอิ้นกันในนามความเคารพนับถือ เฮาเคารพนับถือเพิ่น เฮาเดินทางไปกราบไปไหว้ ไปกราบไปไหว้ครูบาอาจารย์เพื่อความเป็นสิริมงคล มาอีกแล้วสายบุญ พี่แม่เขามานั่งพี่ พวกเอาหม่องใดว่างเข้าไปนั่งได้เลย เขามานั่งได้เลย เขามา ผู้ใดร่วมกันเป็นซองเป็นคณะก็มาพี้ก็ได้เด้อ เอามาพี้ ผู้ใดร่วมกันเป็นคณะ นี่ อันนี้เป็นนับนำ มาผู้ใดเอานับร่วมกันมาเป็นรถเป็นรถ เอามาพี้เลยเด้อแม่เด้อ เอามาพี้เลย เขียนมาพร้อม คันอยากให้อ่านก็เขียนมาพร้อม สักหน้าเลยครับ วัดห้วยบง 500 บาท ขออนุโมทนาสาธุ ร่วมกันเป็นคณะคณะมา หมดพุ่นน่ะ ผู้ถือขันก็ได้ เขาบ่ทันนั่งอยู่ ถือขันย่างใส่แล้วมันเป็นตาย้านแท้ ให้นั่งซะก่อนได้ไหมล่ะ จะไปจู่โจมมันตกใจเด้ แล่นขึ้นรถตู้ไม่ละคุมบ่ทันเด้ มา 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 เอาผู้ใดสิมาแตก มาแตกแล้วใบซาวหลายให้นี่ ผู้ใดมักทานใบซาวเอามาแตก ใบพันเก็บไว้ให้หลานขอไปโลดครับ ใบซาวมาแตก ใบทานเบิดมื้อมื้อนี้ มาทานมาแตกไว้ ว่าพัดลมน่ะคือพิเศษดีแท้ หันแต่หัวใบพัดบ่หัน โอ้ย อย่าไปท้วงแล้ว โอ้ย ข่อยตัวละผู้ท้วง สิบ่ได้ซื้อมาเปลี่ยนมันซะติผู้ท้วง ออ โอ้ย คนบุญหนักสัตว์ไงไปนั่งอยู่หั่นไป มันบ่กล้าพัด ย้านทรงผมเสียทรง เออ เอา ดีแล้ว เห็นหน้าเห็นตา เฮามาจังซี่ เฮาก็มาเห็นหน้ากัน พี่น้องบ้านนั่น พี่น้องบ้านนี่ ชวนกันไปเอาบุญตั๊ว บัดนี้ เออ คนมีบุญมาพ้อกัน ชวนกันไปเอาบุญ เออ อันถือใบพัดมาหลายแต่มาแตกบ่ โอ้ย มันแปลกๆ หม่องบ่เอาใส่ขันมานี่นะ ถือมาเป็นใบ แจกใบซาวเด้อ มันจังได้หลาย นี่แล้ว เอามาสองใบได้ขึ้นเป็นปึกคนละนะ เอา ถ่าจักหน่อย นับอันนี้ด้วยล่ะ นับห้าใบไปที่หกเนี่ย ปั๊บเลย แต่เก่า ยามเฮ็ดกิจกรรมกับประกาศประชาสัมพันธ์ ยามเฮ็ดกิจกรรมกับปิดเสียงโทรศัพท์ ปิดเป็นบ่ ปิดบ่เป็นยกขึ้นมา ดีแต่ทั้งข้าง ดีทั้งข้าง ปิดบ่เป็นเอามาวางไว้พานนี่ ปิดให้ ปิดเสียงโทรศัพท์ เออ ปิดไว้ซะก่อน มื้อนี้บ่แม่นมื้อเลขออกดอก เขาบ่โทรมาบอกว่าถืกลอตเตอรี่พัดดอกมื้อนี้ เออ ผู้ใดมีธุระจำเป็นมื้อแลงก็จั่งโทรคืนก็ได้ แต่ว่าอย่าปิดเด็ดขาดเด้อ ตั้งสั่นเอา หาหลงรถหลงลา เขาเจ้าโทรหาบ่รับ เขาเจ้าสิถิ่มไปวัดนั่นเด้ เออ ปิดเสียงให้มันตั้งระบบสั่นเอา เออ ซุมื้อนี้มีโทรศัพท์เก็บไว้ หารถบ่พ้อ ยกหูหากัน เออ อันย่างอ้อมทีบอยู่จนว่าเซางาบเซาเงยอยู่ โทรศัพท์อยู่ถุง เขาก็โทรหากัน ขอเบอร์กันไว้ ขอเบอร์กันไว้ รถผู้ใดมานำผู้ใด ขอเบอร์กันไว้ ย่างหลงรถหลงลา เฮาไปหลายคนหลายคณะ หลายรถหลายคัน คือจั่งวัดภูกระแต พื้นที่จอดเพิ่นก็จำกัด บางเทื่ออาจสิจอดด้านล่าง ยามนั้นก็จั่งวนรถขึ้นไปรับ ลงมา ก็จั่งได้โทรติดต่อกัน โดยเฉพาะเบอร์คนขับล่ะ ขอไว้โลดเบอร์คนขับ จั่งบ่หลง มื้อนี้ก็ถือว่าพอสมควร จักโมงล่ะ 9 โมง 10 นาที อีกจัก 20 นาทีเนาะ 9 โมง 30 ตามกำหนดการ แต่ก่อนนี่ก็มี แต่ก่อนโควิด ก็มีคณะใหญ่ แต่ก่อนคณะใหญ่สายอุดรธานี หนองคาย เมืองเลย เพิ่นสิไป ไปเป็นคณะใหญ่ๆ เดี๋ยวนี้โควิดแล้วก็แยกออกเป็นสายย่อย จั่งซี้ก็ดีคือกัน คล่องตัว เฮาไปเป็นสายย่อย ไปเป็นกลุ่มเป็นคณะเฮานี่ล่ะ ได้ความสมัครสมานสามัคคี พี่น้องบ้านนั้นบ้านนี้มาเห็นกัน ได้ถามข่าวถามคาวกัน ได้ร่วมกันชวนกันไปเอาบุญ นี่ล่ะเป็นบุญกิริยาที่ บูรพาจารย์ของเฮาพากระทำบำเพ็ญมาโดยดีโดยตลอด ดังนั้นเฮาพุทธศาสนิกชนทุกท่านทุกคนก็ขอให้รักษาไว้ รักษาธรรมเนียมประเพณีอันดีงามนี้ไว้ อย่าให้มันเบิดรุ่นเฮา ให้มันสิเบิดรุ่นลูกรุ่นหลานก็ซ่าง บ่เป็นหยัง แต่ว่ารุ่นเฮาให้รักษาไว้ ไปจนกว่าสิไปบ่ได้พุ้นล่ะ คันไปบ่ได้ก็แล้วกันไป คันยังไปได้ก็รักษาไว้ อธิษฐานไว้ โอ้ย ให้อยู่ดีมีแฮง พอได้ไปคารวะนำเพิ่น อธิษฐานไว้ พอได้กินได้ทาน พอได้กินได้ทาน ปูชนียวัตถุสำคัญของวัดมหาชัยเฮากับหลวงพ่อพระบาง หลวงพ่อพระบางครู เป็นพระพุทธรูปศิลปะลาว ที่มีศรัทธานำมาถวายท่านพระอาจารย์แสง ประดิษฐานเป็น ถือว่าเป็นมิ่งมงคลของชาวจังหวัดหนองบัวลำภู ที่เฮาได้มาเคารพกราบไหว้อยู่เป็นประจำ ข่อยบ่เกี่ยวเด้ ข่อยอ่านอย่างเดียวกัน เงินบ่พอ ผู้นับกะจกใส่โลด เข้ามานั่ง เข้ามานั่งค่ะ พี่น้องเฮา ของอำเภอเมืองเฮากะสิมีสองกิจกรรม คุณยาย คือกิจกรรมคารวะ กิจกรรมคารวะกับกิจกรรมอุโบสถสามัคคี อุโบสถสามัคคีกะทุกวันพระใหญ่ ทุกวันพระใหญ่สิสัญจรไปลงอุโบสถวัดนั่นวัดนี้ เฮากะไปร่วมบุญได้คือกัน ไปทำโรงทาน ไปทำโรงทาน ไปถวายน้ำปานะแด่พระสงฆ์ จำนวนบ่ต่ำกว่า 100 รูป แต่ละวัด แต่ละวัดที่เพิ่นสิเดินทางไป บ้านดอนผี วัดป่าเลไลยก์ หลวงตาน้อย 470 บาท สาธุ ใสล่ะเจ้าอาวาสวัดเจ้าเด้ คือเห็นแต่ซื่อ มาบ่ได้